খালি বিগড়াইলে তোমার জামাইর উপরে। সারা গাঁওর মানুষ বিগড়াইলে। আমি মাইন্ড কররাম না। আইও, আইও, আইও। বুঝাইও ভাই। আচ্ছা, আচ্ছা। তুই আইও। ওরা খেসারি মানুষ, ওরা লইয়া চলা মুশকিল। জি। হায় রে আল্লাহ, ই মানুষরে লইয়া আমি কুয়াই আছি। আমার জামাই অখন ঘুমাইতে তোর কাপড় ধই, বাসন ধই। হায় আল্লাহ। ও বেটাই মিয়া, বেটাই মিয়া, ও বেটাই মিয়া। সাবানা ফাটাই যা, আমারে কুনটা কইরা? দেখারে কইরাম, ডাকি দে হুনো নায় নি? না, না, হুনরাম, কিতা লাগি ডাকরা একটু কইবা নি? বেলকি ধররায় নি? তোমারে পিছে পিছে ডাকলাম, আর তুমি আগে আগে দৌড়িরায়। সাবানা ফাটাইলা। তে মনে হয় আমি খেয়াল করছি না। আচ্ছা জনাব, কিতা লাগি ডাকরা আমারে কইবা নি? ওবা, তোমারে না করা অইলো ইলেকশন লড়তায় না। তুমি আবার দাঁড়াই গেছো গি? ও আচ্ছা, ও কথা নি। এরে হুনুক্কা, আমি তো খাড়াইতাম আছলাম না, আপনারার গাঁওর কথা আমি রক্ষা করতাম চাইছলাম, বুঝছইন নি? কিন্তু আমি পারছি না। জনগণ অকল কান্দিয়া গিয়া আমার বাড়িত জুটছইন। আপনে যদি নির্বাচন না করইন, বিশ্বস্ত মানুষ আর ই গাঁওত নাই।